మనం రైల్వే స్టేషన్ వెనుక భాగం వైపు ఉన్నాం ఫ్రెండ్స్. ప్లాట్ఫామ్ పైన ఉన్నాం. మీరు చూస్తున్నారు కదా, ఇప్పుడు ఇక్కడ ప్లాట్ఫామ్ వర్క్స్ అనేవి జరుగుతున్నాయి, మట్టి పనులు జరుగుతున్నాయి. ఆల్రెడీ ఇంకా స్టేషన్ బిల్డింగ్ అనేది స్లాబ్ వర్క్స్ అయితే పూర్తి అయిపోయి వర్క్స్ అయితే ఇక్కడ జరుగుతున్నాయి. ఇప్పుడు స్టేషన్ బిల్డింగ్ వర్క్స్. ఇప్పుడు నేను ప్లాట్ఫామ్ 1 మీదే నడుస్తున్నాను ఫ్రెండ్స్. మీరు చూస్తున్నారు కదా, ఇక్కడ ప్రస్తుతానికి మట్టి పనులు అయితే జరుగుతున్నాయి, ఫ్లోరింగ్ వర్క్స్. అట్ ద సేమ్ టైం స్టేషన్ కాంపౌండ్ వర్క్స్ ఏదైతే ప్రహరీ ఉందో ఆ ప్రహరీని ఇక్కడ నిర్మిస్తున్నారు, ప్రహరీ గోడని. అలాగే స్టేషన్ ముందు కూడా కొత్త రోడ్ను వేస్తున్నారు. ప్రస్తుతానికైతే ఇక్కడైతే సింగిల్ ట్రాకే ఫ్రెండ్స్. అలాగే ప్లాట్ఫామ్ వచ్చేసి కూడా సింగిల్ ప్లాట్ఫామే, ఒకటే ప్లాట్ఫాము. ముందు భవిష్యత్తులో ఇక్కడ ప్రయాణికులు మరియు ఎవరైతే భక్తులు ఉన్నారో మల్లికార్జున స్వామి భక్తులు, వారి రద్దీని తట్టుకునే విధంగా సెకండ్, థర్డ్ ప్లాట్ఫామ్స్ అనేది ఫ్యూచర్లో నిర్మిస్తారు. ప్రస్తుతానికైతే ఒకటే ప్లాట్ఫాము మరియు ఒకటే రైల్వే ట్రాక్ ఇక్కడ